హాయ్ గైస్, వెల్కమ్ టు లవీ వ్లాగ్స్. ఈరోజు మేము సద్దుల బతుకమ్మను చేసుకుంటున్నాము. సద్దుల బతుకమ్మకు కావలసిన పూలన్నింటినీ ఒక కాడ పెట్టుకొని, ఒక తాంబాలం తీసుకొని దాంట్లో ఆకులన్నీ వీటిని పెట్టుకొని ఒక్కొక్క వరుస పూలు పెట్టుకోవడానికి ఆ పూలు అటు ఇటు ఎటు వెళ్ళకుండా మధ్యలో దారాలన్నింటినీ వేసి ఒక్కొక్క వరుసకి పూలను ప్రిపేర్ చేసుకుంటున్నాం. ముందు తంగేడు పూతో స్టార్ట్ చేస్తాము. తంగేడు పువ్వును పెట్టిన తర్వాత బతుకమ్మ చేయడానికి మా పిల్లలు కూడా హెల్ప్ చేస్తూ ఉంటారు. వాళ్ళు పువ్వులకి కావలసిన కలర్లన్నింటినీ అద్దుతూ అందిస్తారు. ఒక్కొక్క వరుసకి ఒక్కొక్క పువ్వులను పెడుతూ ఆనందంగా బతుకమ్మను తయారు చేస్తాము. బతుకమ్మను తయారు చేయడానికి మా నాన్నమ్మ కూడా ఇక్కడ సహాయం చేస్తుంది, మాకు పూలను అందిస్తుంది. ఆ బతుకమ్మ మధ్యలో పువ్వులని పోయడానికి చిన్న చిన్న పువ్వులను కట్ చేసుకుంటూ ఇస్తుంది. ఒక్కొక్క చుట్టుకి ఒక్కొక్క రకమైన పువ్వును పెట్టుకుంటూ అందంగా బతుకమ్మను తయారు చేశాము. బతుకమ్మ తయారు చేస్తున్నంతసేపు మా చిన్నప్పటి జ్ఞాపకాలను గుర్తు చేసుకుంటూ సరదాగా ఆనందంగా బతుకమ్మను తయారు చేస్తున్నాము. ఈ బతుకమ్మను తయారు చేసేటప్పుడు ఒకరు ఇలా వచ్చింది అలా వచ్చిందని చెప్తూ ఉంటారు. బతుకమ్మను చేస్తున్నంతసేపు బతుకమ్మ పాటలు పాడుతూ బతుకమ్మను పేరుస్తాము. బతుకమ్మ పేరవడం అయిన తర్వాత బతుకమ్మ పైన పసుపుతో గౌరమ్మను చేసి తమలపాకులో గౌరమ్మను పెట్టి, ఇలా గౌరమ్మను బతుకమ్మ పైన పెట్టిన తర్వాత బతుకమ్మను తీసుకెళ్ళి దేవుడి మందిరంలో పెట్టి కొబ్బరికాయ కొట్టి హారతి ఇచ్చి సత్తుపిండిలను ప్రసాదంగా పెట్టి హారతి ఇచ్చి సాయంత్రం టైంలో మేమందరం రెడీ అయ్యి బతుకమ్మను తీసుకొని చెరువు కట్ట దగ్గరికి వెళుతాము. చెరువు కట్ట పైన బతుకమ్మను పెట్టి అందరము పాటలు పాడుతూ బతుకమ్మను ఆడుతాము. అలా కాసేపు ఆడిన తర్వాత బతుకమ్మను తీసుకొని వెళ్ళి చెరువులో నిమజ్జనం చేస్తాము. చెరువులో బతుకమ్మను వేసే ముందు గౌరమ్మను తీసి ఒక ప్లేట్లో సపరేట్గా పెట్టుకుంటాము. బతుకమ్మను చెరువులో వేసే ముందు పోయిరా గౌరమ్మ పోయి రావమ్మ, మళ్ళీ వేడాదికి మళ్ళీ రావమ్మ అని పాటలు పాడుతూ బతుకమ్మను నిమజ్జనం చేస్తాము. తర్వాత గౌరమ్మను మా చెంపలకి ఒకరికొకరికి పూసుకుంటాము. అక్కడికి చెరువు కట్ట దగ్గరికి తెచ్చిన సత్తుపిండి ప్రసాదాలను ఒకరికొకరికి పంచుకుంటూ అలా కాసేపు సరదాగా మాట్లాడుకుంటూ ఇంటికి తిరిగి వస్తాము. ఇలా సంతోషంగా మేము సద్దుల బతుకమ్మను ఆడుకుంటూ నిమజ్జనం చేసి వస్తాము.